안녕하세요. 오늘은 바찾다 리버 32카운트 투월 리지널 레벨의 태그와 리스타트는 없어요. 스텝 할게요. 섹션 1 오른발 사이드 투게더 포워드 스텝 왼발 터치하면서 힙범프 왼발 사이드 투게더 포워드 스텝 터치하면서 힙펌프 카운트 1, 2, 3, 4, 5, 6, 7, 8 섹션 2 락킹체어 포워드 락 리커버, 락백 리커버 오른발 포워드 스텝 왼쪽 8분의 1턴 피버턴하면서 힙롤 오른발 포워드 스텝 왼쪽 8분의 1턴 9시 방향까지 피버턴할 때 힙롤 카운트 1, 2, 3, 4, 5, 6, 7, 8 섹션 3 12시 방향에서 보여드릴게요. 오른발 사이드 놓을 때 힙을 왼쪽에서 오른쪽으로 힙롤 하면서 힙푸시 터치 왼발 사이드 놓으면서 오른쪽에서 왼쪽으로 힙롤 하면서 힙푸시 터치 세지 박스 턴 오른발 크로스 오른쪽 4분의 1턴 왼발 백 사이드 크로스 카운트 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 1, 2, 3, 4, 5, 6, 7, 8 섹션 4 오른발 사이드 락, 리커버, 투게더 사이드 락, 리커버, 투게더 오른발 포워드 스텝 왼쪽 2분의 1 힙합턴 카운트 1, 2, 3, 4, 5, 6, 7, 8 풀 카운트 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 투월 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 Thank you for watching.